우리는 반복적으로 하는 것이 곧 우리 자신이다. 탁월함은 행위가 아니라 습관이다. 아리스토텔레스가 2000년도 더 전에 남긴 이 말은 어쩌면 우리가 가장 듣고 싶지 않은 진실일지도 모릅니다. 왜냐하면 이 말은 우리에게 이렇게 속삭이니까요. 당신이 지금 누구인지는 당신이 어제 무엇을 했는지로 결정된다고. 당신이 내일 누가 될지는 오늘 무엇을 반복하느냐에 달려 있다고. 새해 첫날, 우리는 모두 성냥을 그었습니다. 올해는 달라지겠다고, 매일 운동하겠다고, 책을 읽겠다고, 더 나은 사람이 되겠다고. 그 순간만큼은 진심이었습니다. 성냥불은 환하게 타올랐죠. 하지만 3월이 되기도 전에 그 불은 어느새 꺼져 있었습니다. 우리는 다시 원래의 모습으로 돌아와 있었고 그저 성냥 한 개비가 탄 자국만이 남아 있을 뿐이었습니다. 왜 그럴까요? 왜 우리의 결심은 그토록 쉽게 사라지는 걸까요? 아리스토텔레스는 이미 알고 있었습니다. 의지는 성냥불이지만 습관은 장작이라는 것을. 성냥불은 순간의 열기를 낼 수 있지만 장작 없이는 금방 꺼지고 맙니다. 반대로 장작이 충분히 쌓여 있다면 작은 불씨 하나로도 밤새 따뜻한 불을 지필 수 있습니다. 오늘 우리는 함께 그 장작을 쌓는 법에 대해 이야기하려 합니다. 아침 산책길에서 작은 개울을 본 적이 있나요? 바위 사이로 흐르는 물줄기를 보면 돌의 표면이 매끄럽게 깎여 있는 것을 발견할 수 있습니다. 거친 화강암이었을 그 돌은 이제 손으로 만져도 부드러울 만큼 둥글게 다듬어져 있죠. 그런데 놀라운 건 그 물의 힘이 결코 강하지 않다는 겁니다. 손을 담그면 시원하고 부드럽게 흐를 뿐 바위를 깨뜨릴 만큼 거세지 않아요. 하지만 그 물은 멈추지 않았습니다. 어제도 흘렀고 오늘도 흐르고 내일도 흐를 것입니다. 봄에도 여름에도 가을에도 겨울에도 그렇게 수백 년, 수천 년을 흐른 끝에 단단했던 바위는 부드러운 곡선을 만들어냅니다. 이것이 바로 습관의 본질입니다. 한 번의 거대한 행동이 아니라 매일의 작은 반복이 우리를 만듭니다. 강물이 바위를 깎듯이 우리의 일상적 선택들은 우리 자신의 모습을 조각합니다. 의지라는 이름의 폭포수로는 바위를 깨뜨릴 수 없지만 습관이라는 이름의 개울물은 바위의 형태 자체를 바꿔놓습니다. 계곡을 만드는 것도 마찬가지입니다. 거대한 V자 계곡을 보면 누군가 거대한 칼로 산을 베어낸 것 같지만 실제로는 아주 작은 물줄기가 매일 같은 길을 따라 흔 결과입니다. 물은 가장 저항이 적은 길을 찾아 흐르고 그 길을 매일 반복하면서 점점 더 깊은 골을 만들어냅니다. 우리의 습관도 그렇습니다. 처음에는 아주 얕은 흔적에 불과하지만 같은 행동을 반복할 때마다 그 경로는 더욱 깊어지고 나중에는 의식하지 않아도 자연스럽게 그 길을 따라가게 됩니다. 뇌과학에서는 이를 신경가소성이라고 부르죠. 자주 사용하는 신경회로는 강화되고 사용하지 않는 회로는 약해집니다. 겨울눈 덮인 산을 생각해 보세요. 첫 번째 사람이 지나간 자리에는 희미한 발자국이 남습니다. 두 번째 사람은 그 발자국을 따라 걷고 세 번째, 네 번째 사람도 마찬가지입니다. 그렇게 수십 명이 지나가고 나면 그곳에는 뚜렷한 길이 생깁니다. 나중에 오는 사람들은 의도하지 않아도 그 길을 따라 걷게 되죠. 이것이 습관의 경로입니다. 처음에는 의식적인 노력이 필요하지만 반복할수록 자동화되고 나중에는 생각하지 않아도 그 길을 따라가게 됩니다. 아리스토텔레스는 기원전 384년 그리스 북부의 작은 도시 스타게이라에서 태어났습니다. 그의 아버지는 마케도니아 왕의 주치의였죠. 어린 시절부터 관찰과 체계적 사고를 배운 그는 17세에 아테네로 가서 플라톤의 아카데미아에 입학합니다. 흥미로운 점은 그가 그곳에서 무려 20년을 보냈다는 겁니다. 20년이라는 시간,
청년에서 중년이 되는 시간. 그는 그곳에서 매일 배우고 토론하고 사유했습니다. 스승 플라톤은 이상의 세계를 이야기했지만 아리스토텔레스는 점점 더 현실의 세계에 주목하게 됩니다. 왜 사람들은 선을 알면서도 악을 행하는가? 왜 우리는 좋은 것을 알면서도 나쁜 선택을 반복하는가? 그는 답을 찾았습니다. 지식만으로는 부족하다는 것을. 중요한 건 체화된 지식, 즉 몸의 배인 습관이라는 것을요. 플라톤이 세상을 떠난 뒤 아리스토텔레스는 아카데미아를 떠나 여러 도시를 떠돌다가 결국 마케도니아로 돌아가 어린 알렉산드로스의 스승이 됩니다. 훗날 대왕이라 불리게 될 그 소년에게 아리스토텔레스는 단순히 지식을 가르치지 않았습니다. 그는 습관을 가르쳤습니다. 매일 사유하는 습관, 매일 질문하는 습관, 매일 자신을 성찰하는 습관을요. 나중에 아테네로 돌아온 아리스토텔레스는 리케이온이라는 학교를 세웁니다. 그곳의 풍경은 독특했습니다. 그는 학생들과 함께 산책로를 걸으며 강의했어요. 페리파토스라 불리는 그 산책로에서 그들은 걸으며 생각하며 대화했습니다. 왜 걸으면서 가르쳤을까요? 아리스토텔레스는 알고 있었습니다. 철학은 머리로만 하는 것이 아니라 몸으로 하는 것이라는 걸. 매일 같은 시간에 같은 길을 걷고 같은 방식으로 사유하는 것. 그것이 바로 철학자가 되는 길이라는 것을요. 그의 대표작 니코마코스 율리학에는 이런 통찰이 담겨 있습니다. 덕은 타고나는 것이 아니라 습관을 통해 획득된다고. 우리는 정의로운 행동을 반복함으로써 정의로운 사람이 되고 용감한 행동을 반복함으로써 용감한 사람이 됩니다. 하프를 배우는 사람이 하프를 연주함으로써 하프 연주자가 되듯이요. 제비 한 마리가 봄을 만들지 않듯 하루의 좋은 행동이 좋은 사람을 만들지 않는다. 아리스토텔레스는 이렇게 말했습니다. 한 번의 선한 행동이 아니라 지속적인 선한 습관이 우리를 선한 사람으로 만든다고. 이것은 매우 급진적인 생각이었습니다. 왜냐하면 그 시대 대부분의 사람들은 덕을 타고나는 것, 혹은 신이 주는 선물로 여겼으니까요. 하지만 아리스토텔레스는 달랐습니다. 그는 민주적인 희망을 제시했습니다. 누구나 매일의 선택을 통해 자신이 원하는 사람이 될 수 있다고. 왕족으로 태어나지 않아도 특별한 재능이 없어도 습관을 통해 탁월함에 도달할 수 있다고요. 그는 63세의 나이로 세상을 떠나기 전까지 매일 아침 같은 시간에 일어나 산책하고 사유하고 기록했습니다. 그의 삶 자체가 그의 철학의 증명이었습니다. 탁월함은 한순간의 영감이 아니라 매일의 습관에서 온다는 것을요. 2025년을 살아가는 우리는 어쩌면 역사상 가장 많은 성량을 가진 세대일지도 모릅니다. 유튜브를 켜면 동기부여 영상이 넘쳐나고 서점에는 자기계발서가 빼곡하며 SNS에는 오늘부터 새로운 나를 선언하는 게시물들이 끊임없이 올라옵니다. 우리는 매일 수십 개의 성량을 긋습니다. 월요일 아침마다 이번 주는 다르다고 다짐하고 매달 첫날마다 이번 달은 달라진다고 결심하죠. 하지만 정직하게 물어봅시다. 그 성냥불들은 지금 어디에 있나요? 직장인 정수 씨의 이야기를 들어볼까요? 그는 작년 초 건강검진에서 경고를 받았습니다. 30대 중반의 나이에 이미 고지혈증 전 단계라는 진단. 의사는 말했죠. 지금 생활 습관을 바꾸지 않으면 10년 후가 위험합니다. 그날 밤 정수 씨는 결심했습니다. 내일부터 매일 아침 운동하겠다고. 그리고 실제로 다음 날 아침 5시 30분에 일어났습니다. 운동복을 입고 밖으로 나갔죠. 새벽 공기는 상쾌했고 그는 생각했습니다. 나도 할 수 있구나. 성냥불은 환하게 타올랐습니다. 하지만 사흘째 되던 날, 전날 야근으로 피곤했습니다. 알람을 끄고 오늘 하루만이라고 생각했죠. 그리고 오늘 하루만은 일주일이 되었고
한 달이 되었습니다. 지금 정수 씨의 운동화는 현관 구석에서 먼지를 뒤집어 쓰고 있습니다. 대학생 민지 씨는 영어 공부를 하겠다고 다짐했습니다. 토익 900점이 목표였죠. 고가의 인강을 끊고 새 교재를 샀습니다. 첫 주는 매일 2시간씩 공부했어요. 진도도 잘 나갔고 성취감도 느꼈습니다. 하지만 두 번째 주부터 친구들의 약속이 생기기 시작했습니다. 오늘 하루만 쉬자. 세 번째 주에는 과제와 시험이 겹쳤습니다. 시험 끝나면 다시 시작하지 뭐. 한 달이 지난 지금 그 인강의 수강률은 8%에 머물러 있고 교재는 15페이지에 접혀 있습니다. 이것이 현대인의 초상입니다. 우리는 시작하는 것은 잘합니다. 성량을 긋는 것은 능숙해요. 문제는 그 다음입니다. 불을 계속 타오르게 할 장작이 없습니다. 왜 그럴까요? 첫째, 우리는 즉각적인 결과를 원합니다. 디지털 시대를 살아가는 우리는 클릭 한 번에 원하는 정보를 얻고, 터치 한 번에 음식을 주문하고, 스와이프 한 번에 새로운 사람을 만납니다. 즉각성에 익숙한 뇌는 느린 변화를 견디지 못합니다. 일주일 운동에도 몸이 변하지 않으면 포기하고, 한 달 공부해도 실력이 늘지 않는 것 같으면 그만둡니다. 하지만 아리스토텔레스는 말했습니다. 떡갈나무는 하루아침에 자라지 않는다고, 강물이 바위를 깎는 데는 수백 년이 걸린다고. 습관이 우리를 바꾸는 것도 마찬가지입니다. 눈에 보이지 않을 만큼 천천히, 하지만 확실하게 변화는 일어납니다. 둘째, 우리는 너무 큰 것을 한 번에 바꾸려고 합니다. 새해부터는 매일 아침 5시에 일어나서 1시간 운동하고, 영어 공부 2시간 하고, 책 1시간 읽고, 명상 30분 하겠어. 이렇게 거창한 계획을 세웁니다. 마치 불을 피울 때 성냥 하나로 바로 큰 장작에 불을 붙이려는 것과 같습니다. 하지만 경험 많은 캠핑족은 알고 있습니다. 불을 피우려면 순서가 있다는 것을요. 먼저 작은 마른 풀에 불을 붙이고, 그 다음 가는 나무까지, 그 다음 좀 더 굵은 가지, 그리고 마지막에 큰 장작을 올립니다. 단계를 밟아야 합니다. 습관도 마찬가지입니다. 한 번도 운동하지 않던 사람이 갑자기 매일 1시간씩 운동하려고 하면 실패합니다. 먼저 매일 10분 걷기부터 시작해야 합니다. 그것이 습관이 되면 15분으로 늘리고 다시 20분으로, 이렇게 단계를 밟아 올라가야 합니다. 셋째, 우리는 환경의 힘을 과소평가합니다. 의지로 모든 것을 해결하려 하죠. 하지만 인간의 의지력은 생각보다 약합니다. 심리학자들의 연구에 따르면 의지력은 근육처럼 피로해진다고 합니다. 하루 종일 여러 결정을 내리고 여러 유혹을 참고 나면 저녁이 되었을 때 의지력은 거의 바닥나 있습니다. 그래서 환경이 중요합니다. 매일 아침 운동하고 싶다면 운동복을 침대 옆에 미리 놓아두세요. 아침에 눈 뜨자마자 볼 수 있게. 건강한 식사를 하고 싶다면 집에 과자를 사두지 마세요. 유혹 자체를 제거하는 겁니다. 책을 읽고 싶다면 휴대폰을 거실에 두고 침실에는 책만 가져가세요. 의지로 싸우지 말고 환경을 설계하세요. 그것이 아리스토텔레스가 왜 산책로를 만들었는지에 대한 답입니다. 매일 같은 시간에 같은 장소를 걷는 것, 그 환경 자체가 사유를 촉발하는 장치였던 겁니다. 넷째, 우리는 혼자 하려고 합니다. 현대 사회는 개인주의를 강조합니다. 나는 나 혼자 힘으로 이룰 수 있어. 하지만 인간은 사회적 동물입니다. 우리는 다른 사람들의 영향을 받습니다. 급변자의 친구가 금연하면 그 사람이 금연할 확률은 36% 증가한다고 합니다. 비만인 사람의 친구가 비만이 되면 그 사람이 비만이 될 확률은 57% 증가합니다. 우리는 주변 사람들을 닮아갑니다. 그렇다면 역으로 이용할 수도 있습니다. 매일 아침 운동하는 사람들과 함께 하세요. 독서 모임에 나가세요. 같은 목표를 가진 사람들과
정기적으로 만나세요. 혼자서는 약한 의지도 함께하면 강해집니다. 아리스토텔레스만이 습관의 힘을 이야기한 것은 아닙니다. 동양에서는 공자가 이렇게 말했습니다. 성품의 차이는 작지만 그 실천의 차이는 크다. 선천적인 자질의 차이는 생각보다 크지 않습니다. 하지만 그것을 매일 실천하느냐 마느냐의 차이는 어마어마합니다. 매일 조금씩 나아가는 사람과 가끔 크게 노력하는 사람. 10년 후 그들의 차이는 하늘과 땅만큼 벌어집니다. 19세기 미국의 철학자 윌리엄 제임스는 이렇게 썼습니다. 우리 삶 전체는 습관의 집합체에 불과하다. 아침에 일어나는 방식, 이를 닦는 방식, 출근하는 경로, 점심 메뉴를 고르는 방식, 저녁에 쉬는 방식. 우리는 생각보다 훨씬 더 많은 것을 습관으로 합니다. 어떤 연구에 따르면 우리 일상의 약 40%가 의식적 결정이 아니라 습관으로 이루어진다고 합니다. 그렇다면 역으로 생각해 보세요. 우리 삶의 40%를 바꿀 수 있다면 그것도 한 번의 거대한 변화가 아니라 작은 습관들을 하나씩 바꿔가는 것으로. 윌리엄 제임스는 이렇게 조언합니다. 새로운 습관을 만들 때는 세 가지를 기억하라고. 첫째, 강하고 명확하게 시작하라. 어정쩡하게 한번 해볼까 하지 말고 확실하게 결정하고 시작하라. 주변 사람들에게 선언하고 환경을 바꾸고 준비를 철저히 하라. 둘째, 예외를 두지 마라. 새로운 습관이 자리 잡기 전까지는 단 한 번의 예외도 두지 마라. 왜냐하면 한 번의 예외는 두 번째 예외를 훨씬 쉽게 만들고 세 번째는 더 쉬워지기 때문이다. 실이 풀리듯 습관은 무너진다. 셋째, 기회가 있을 때마다 행동하라. 새로운 습관을 연습할 기회가 생기면 그것을 놓치지 마라. 근육은 사용해야 강해지듯 습관도 실천해야 강해진다. 20세기의 작가 제임스 클리어는 아주 작은 습관의 힘에서 이렇게 말합니다. 1%의 개선이 매일 쌓이면 1년 후에는 37배 나아진다. 수학적으로 계산해보면 이렇습니다. 1.01의 365제곱은 37.78입니다. 매일 1%씩만 나아져도 1년 후에는 37배 이상 나아진다는 뜻이죠. 반대로 매일 1%씩 나빠지면 어떻게 될까요? 0.99의 365제곱은 0.03입니다. 거의 0에 가까워집니다. 이것이 복리의 마법입니다. 금융에만 적용되는 것이 아닙니다. 습관에도 적용됩니다. 매일의 작은 개선이 쌓이고 쌓여서 나중에는 상상할 수 없는 차이를 만들어냅니다. 그래서 중요한 것은 크게 하는 것이 아니라 매일 하는 것입니다. 한 달에 한 번 10km를 뛰는 것보다 매일 1km를 걷는 것이 낫습니다. 일주일에 한 번 4시간 공부하는 것보다 매일 30분 공부하는 것이 낫습니다. 왜냐하면 습관은 반복 횟수로 만들어지지 시간으로 만들어지지 않기 때문입니다. 뇌는 얼마나 오래 했는가 보다 얼마나 자주 했는가를 기억합니다. 프랑스의 철학자 미셸 드 몽테뉴는 16세기에 이미 이렇게 썼습니다. 습관은 제2의 천성이며 천성만큼이나 강력하다. 우리가 타고난 성격을 바꾸기 어렵듯이 오랫동안 들인 습관도 바꾸기 어렵습니다. 하지만 역으로 좋은 습관을 들이면 그것 역시 제2의 천성이 되어 마치 타고난 것처럼 자연스러워진다는 뜻이기도 합니다. 운동을 습관화한 사람들을 보세요. 그들은 운동을 해야 할 일로 생각하지 않습니다. 오히려 운동하지 않으면 몸이 근질근질하고 불편합니다. 습관이 천성이 된 겁니다. 책 읽기가 습관인 사람들도 마찬가지입니다. 그들에게 책을 읽는 것은 노력이 아닙니다. 숨 쉬는 것처럼 자연스러운 일입니다. 잠들기 전 책을 읽지 않으면 오히려 이상한 느낌이 듭니다. 이것이 바로 습관의 최종 목표입니다. 의식적 노력 없이도 자동으로 실행되는 것. 마치 아침에 일어나서 이를 닦듯이 생각하지 않아도
몸이 알아서 움직이는 것. 그렇다면 구체적으로 어떻게 해야 할까요? 어떻게 성냥불을 장작불로 만들 수 있을까요? 첫째, 작게 시작하세요. 너무 작아서 실패할 수 없을 만큼. 매일 운동하고 싶다면 매일 1시간 운동이 아니라 매일 운동복 입기부터 시작하세요. 너무 쉬운 것 아니냐고요. 바로 그게 포인트입니다. 너무 쉬워서 안 할 이유가 없어야 합니다. 운동복을 입으면 자연스럽게 밖으로 나가고 싶어집니다. 밖으로 나가면 조금 걷고 싶어집니다. 그렇게 시작하는 겁니다. 책을 읽고 싶다면 매일 1시간 독서가 아니라 매일 책 한 페이지 읽기부터 시작하세요. 한 페이지는 1분이면 읽을 수 있습니다. 피곤해도 바빠도 1분은 낼 수 있습니다. 신기한 것은 한 페이지를 읽으면 대개 계속 읽게 된다는 겁니다. 시작하는 것이 가장 어렵습니다. 일단 시작하면 관성의 법칙이 작동합니다. 둘째, 같은 시간, 같은 장소에서 하세요. 습관은 맥락과 연결됩니다. 뇌는 언제, 어디서와 무엇을 함께 기억합니다. 그래서 같은 시간, 같은 장소에서 반복하면 훨씬 쉽게 습관이 됩니다. 매일 아침 7시에 같은 공원에서 산책하세요. 매일 저녁 9시에 같은 책상에서 공부하세요. 그러면 7시가 되면 몸이 알아서 공원에 가고 싶어 하고 9시가 되면 자연스럽게 책상 앞에 앉고 싶어집니다. 아리스토텔레스가 페리파토스에서 걸으며 사유한 것도 같은 이유입니다. 같은 장소, 같은 시간, 같은 행동. 그렇게 맥락을 만드는 겁니다. 셋째, 기존 습관에 연결하세요. 습관 스태킹이라고 불리는 방법입니다. 이미 하고 있는 습관 뒤에 새로운 습관을 붙이는 거죠. 예를 들어, 매일 아침 커피를 마신다면 커피를 마신 후에 책 한 페이지 읽기로 연결하세요. 이미 자동화된 행동 뒤에 새로운 행동을 붙이면 훨씬 쉽게 습관이 됩니다. 매일 점심 먹은 후에 10분 걷기, 잠들기 전에 감사일기 쓰기, 출근하는 길에 팟캐스트 듣기. 이렇게 이미 있는 습관에 새 습관을 연결하세요. 넷째, 진행 상황을 기록하세요. 달력에 X 표시를 하는 것만으로도 강력한 동기가 됩니다. 매일 운동한 날에는 달력에 빨간 X를 그으세요. 며칠 지나면 X의 연쇄가 생깁니다. 그러면 그 연쇄를 끊고 싶지 않아집니다. 연쇄를 끊지 말라는 단순한 규칙이지만 놀랍도록 효과적입니다. 100일째에 X를 그으려고 하는데 오늘 하루만 쉬면 그동안의 연쇄가 끊어집니다. 아깝죠? 그래서 합니다. 앱을 사용해도 좋습니다. 요즘은 습관 추적 앱들이 많이 나와 있습니다. 시각적으로 진행 상황을 보는 것, 그 자체가 강력한 동기부여가 됩니다. 다섯째, 환경을 설계하세요. 의지력에 의존하지 마세요. 환경을 바꾸세요. 건강하게 먹고 싶다면 집에 정크푸드를 사두지 마세요. 눈에 보이지 않으면 먹고 싶은 마음도 줄어듭니다. 반대로 과일은 식탁 위에 보기 좋게 놓으세요. 눈에 보이면 자연스럽게 먹게 됩니다. 휴대폰을 덜 보고 싶다면 침실에 가져가지 마세요. 다른 방에서 충전하세요. 아침에 눈 뜨자마자 휴대폰을 보는 습관이 사라집니다. 운동하고 싶다면 운동복을 잠들기 전에 침대 옆에 놓으세요. 아침에 일어나서 첫 번째로 보는 것이 운동복이 되게 하세요. 환경이 행동을 만듭니다. 좋은 행동은 쉽게, 나쁜 행동은 어렵게 만드는 것. 그것이 환경 설계의 핵심입니다. 여섯째, 동료를 찾으세요. 혼자 하지 마세요. 같은 목표를 가진 사람들과 함께 하세요. 매일 아침 운동하는 친구와 약속하세요. 혼자라면 알람을 끄고 다시 잘 수 있지만 누군가 기다리고 있다면 일어나게 됩니다. 온라인 커뮤니티에 가입하세요. 같은 책을 읽는 사람들, 같은 운동을 하는 사람들, 같은 공부를 하는 사람들, 그들의 인증샷을 보는 것만으로도 동기부여가 됩니다. 월요일마다 친구에게 이번 주 목표를 문자로 보내고
일요일의 결과를 공유하세요. 누군가에게 보고하는 것, 그 자체가 책임감을 만듭니다. 일곱째, 완벽을 추구하지 마세요. 하루 놓쳤다고 해서 모든 것이 무너지는 것은 아닙니다. 중요한 것은 다시 시작하는 겁니다. 100일 연속으로 운동하다가 하루 쉬었다면 괜찮습니다. 다음 날 다시 시작하세요. 문제는 하루 쉰 것이 아니라 하루 쉰 것을 핑계로 아예 그만두는 겁니다. 하루 놓쳤으니 이미 실패야라고 생각하지 마세요. 99일 성공하고 1일 실패는 여전히 99%의 성공률입니다. 충분히 대단한 겁니다. 습관은 완벽의 게임이 아니라 회복의 게임입니다. 얼마나 빨리 다시 일어서느냐가 중요합니다. 여덟째, 보상을 설계하세요. 뇌는 보상을 좋아합니다. 즉각적인 보상이 있으면 그 행동을 반복하고 싶어 합니다. 운동 후에 좋아하는 드라마를 본다. 공부 후에 맛있는 차를 마신다. 글쓰기를 끝낸 후에 좋아하는 음악을 듣는다. 이렇게 좋은 습관과 즉각적인 보상을 연결하세요. 단, 보상이 목표와 상충되면 안 됩니다. 운동 후에 도넛을 먹는다면 그건 보상이 아니라 자기 파괴입니다. 아홉째, 정체성을 바꾸세요. 나는 운동하는 사람이야 라고 생각하세요. 나는 운동을 해야 하는 사람이 아니라요. 미묘하지만 큰 차이입니다. 나는 독서가야 라고 생각하면 책 읽는 것이 당연해집니다. 나는 작가야 라고 생각하면 매일 글 쓰는 것이 당연해집니다. 행동이 정체성을 만들고 정체성은 다시 행동을 만듭니다. 선순환이 시작되는 겁니다. 열째, 인내하세요. 신경과학자들에 따르면 새로운 습관이 자동화되는데 평균 66일이 걸린다고 합니다. 어떤 습관은 더 빨리, 어떤 습관은 더 오래 걸리지만 평균적으로 2달 정도입니다. 2달, 길다고요. 하지만 생각해 보세요. 2달만 참으면 평생 갈 습관을 만들 수 있습니다. 나쁘지 않은 투자 아닌가요? 처음 2주가 가장 힘듭니다. 그 시기를 넘기세요. 그 다음 2주는 조금 수월해집니다. 한 달이 지나면 하지 않는 게 오히려 이상하게 느껴집니다. 2달이 지나면 자동으로 몸이 움직입니다. 그때까지 참으세요. 성냥불을 장작불로 만드는 시간입니다. 여기서 한 가지 더 말씀드리고 싶은 것이 있습니다. 진짜 변화는 극적이지 않습니다. 조용하고 느리고 눈에 띄지 않습니다. 우리는 드라마틱한 변화를 기대합니다. 어느 날 갑자기 다른 사람이 되기를 바랍니다. 하지만 현실은 그렇지 않습니다. 나무가 자라는 것을 본 적 있나요? 매일 보면 자라는 것을 알 수 없습니다. 하지만 1년 전 사진과 비교하면 확실히 자랐습니다. 습관도 그렇습니다. 오늘 운동한다고 내일 몸이 변하지 않습니다. 오늘 책을 읽는다고 내일 지혜로워지지 않습니다. 하지만 100일 후, 1년 후를 보세요. 분명히 달라져 있습니다. 문제는 우리가 그 과정을 견디지 못한다는 겁니다. 눈에 보이는 변화가 없으면 포기합니다. 효과가 없나 봐라고 생각하고 그만둡니다. 하지만 생각해 보세요. 빙하가 움직이는 것을 눈으로 볼 수 있나요? 없습니다. 하지만 빙하는 분명히 움직이고 있고 수백 년에 걸쳐 계곡을 만들어냅니다. 당신의 습관도 마찬가지입니다. 지금 당장은 변화가 보이지 않을 수 있습니다. 하지만 분명히 움직이고 있습니다. 당신의 뇌 속 신경회로가 매일 조금씩 강화되고 있습니다. 당신의 몸이 매일 조금씩 변하고 있습니다. 믿으세요. 그리고 계속하세요. 물리학자들이 임계점이라는 개념을 이야기합니다. 물을 가열하면 처음에는 아무 일도 일어나지 않는 것처럼 보입니다. 30도, 40도, 50도, 여전히 물입니다. 하지만 100도가 되는 순간 갑자기 끓어오릅니다. 기체로 변합니다. 99도까지는 아무 일도 일어나지 않는 것처럼 보이지만 실제로는 분자들이 점점 더 격렬하게 움직이고 있었던 겁니다.
그리고 마침내 임계점을 넘는 순간 극적인 변화가 일어납니다. 습관도 그렇습니다. 처음 몇 주, 몇 달은 아무 일도 일어나지 않는 것처럼 보입니다. 하지만 내부적으로는 변화가 일어나고 있습니다. 그리고 어느 순간 임계점을 넘습니다. 갑자기 모든 것이 쉬워집니다. 자동으로 일어납니다. 그 순간을 기다리세요. 포기하지 마세요. 이쯤에서 솔직해질 필요가 있습니다. 저 역시 완벽하지 않습니다. 매일 아침 일찍 일어나겠다고 다짐하지만 어떤 날은 알람을 끕니다. 매일 글을 쓰겠다고 결심하지만 어떤 날은 한 줄도 쓰지 못합니다. 하지만 저는 발견했습니다. 중요한 것은 완벽하게 하는 것이 아니라 다시 시작하는 것이라는 것을요. 어제 운동을 못했다면 오늘 하면 됩니다. 지난주에 책을 읽지 못했다면 이번 주에 읽으면 됩니다. 한 달 동안 명상을 하지 않았다면 오늘부터 다시 시작하면 됩니다. 습관은 연속성의 게임이 아니라 회복의 게임입니다. 얼마나 빨리 다시 일어서느냐, 그것이 전부입니다. 그리고 저는 또 하나 발견했습니다. 작은 습관들이 모여서 삶을 바꾼다는 것을요. 5년 전의 저와 지금의 저는 다릅니다. 극적인 사건이 있었던 것도 아니고 어느 날 갑자기 깨달음을 얻은 것도 아닙니다. 그저 매일 조금씩 작은 습관들을 쌓았을 뿐입니다. 매일 아침 조금 일찍 일어나기, 매일 30분 걷기, 매일 한 챕터씩 책 읽기, 매일 감사한 것 3가지 적기. 이런 작은 것들이 5년 동안 쌓이고 쌓여서 지금의 저를 만들었습니다. 그리고 지금도 완성되지 않았습니다. 여전히 만들어지는 중입니다. 매일매일 조금씩. 창밖을 보세요. 해가 지고 있나요? 아니면 떠오르고 있나요? 어느 쪽이든 괜찮습니다. 저녁이라면 오늘 하루를 돌아보는 시간으로, 아침이라면 새로운 하루를 시작하는 시간으로 이 이야기를 받아들이시길 바랍니다. 아리스토텔레스는 2000년 전에 우리에게 말했습니다. 탁월함은 행위가 아니라 습관이라고. 우리가 반복적으로 하는 것이 곧 우리 자신이라고. 성냥불은 환합니다. 그 순간의 열기는 뜨겁고 밝고 희망적입니다. 새해 첫날의 결심처럼, 월요일 아침의 다짐처럼. 하지만 성냥불만으로는 밤을 날 수 없습니다. 추운 겨울을 견딜 수 없습니다. 우리에게 필요한 것은 장작입니다. 매일 쌓아 올리는 작은 장작들. 오늘 하루 운동하는 것은 성냥불입니다. 하지만 100일 동안 매일 운동하는 것은 장작불입니다. 오늘 책 한 권 읽는 것은 성냥불입니다. 하지만 1년 동안 매일 30분씩 읽는 것은 장작불입니다. 오늘 친절한 것은 성냥불입니다. 하지만 매일 작은 친절을 실천하는 것은 장작불입니다. 그리고 장작불은 꺼지지 않습니다. 밤새 타오릅니다. 겨울을 견뎌냅니다. 우리를 따뜻하게 해줍니다. 당신은 어떤 장작을 쌓고 싶으신가요? 건강의 장작일 수도 있습니다. 지식의 장작일 수도 있습니다. 관계의 장작, 창작의 장작, 성장의 장작일 수도 있습니다. 어떤 장작이든 좋습니다. 중요한 것은 오늘, 지금 작은 한 조각을 올려놓는 것입니다. 내일은 또 다른 한 조각을 올려놓으세요. 모레도, 그 다음 날도, 비가 오는 날도, 눈이 오는 날도, 기분이 좋은 날도, 나쁜 날도. 그렇게 한 달이 지나면 당신에게는 작은 장작더미가 생깁니다. 6개월이 지나면 제법 든든한 장작더미가 쌓입니다. 1년이 지나면 밤새 탈 수 있는 장작불이 완성됩니다. 그리고 그때 당신은 깨닫게 될 겁니다. 성냥을 그을 필요도 없다는 것을요. 장작더미는 이미 충분히 뜨겁게 타오르고 있고 작은 불씨 하나만 떨어뜨려도 활활 타오른다는 것을요. 그것이 바로 습관의 힘입니다. 강물이 바위를 깎듯이 당신의 매일은 당신을 조각합니다. 오늘 당신이 무엇을 반복하느냐가 내일의 당신을 결정합니다. 그러니 오늘, 지금, 이 순간부터 시작하세요. 너무 크게 시작하지 마세요.
실패할 수 없을 만큼 작게 시작하세요. 하루에 한 페이지, 하루에 10분, 하루에 한 걸음. 그것으로 충분합니다. 그리고 내일도 하세요. 모레도 하세요. 완벽할 필요 없습니다. 하루 놓쳤다면 다음 날 다시 시작하세요. 중요한 것은 연속성이 아니라 방향입니다. 앞으로 나아가고 있다면 그것으로 충분합니다. 동료를 찾으세요. 혼자 가면 빠르지만 함께 가면 멀리 갑니다. 환경을 설계하세요. 의지에 의존하지 말고 환경을 바꾸세요. 기록하세요. 눈으로 보는 것만으로도 강력한 동기가 됩니다. 그리고 무엇보다 인내하세요. 진짜 변화는 조용히 옵니다. 매일 조금씩, 눈에 보이지 않게, 하지만 확실하게. 당신은 지금 이 순간에도 만들어지고 있습니다. 어제의 선택들이 오늘의 당신을 만들었고, 오늘의 선택들이 내일의 당신을 만들 것입니다. 그러니 두려워하지 마세요. 완벽하지 않아도 괜찮습니다. 느려도 괜찮습니다. 중요한 것은 멈추지 않는 것입니다. 당신의 작은 습관들이 당신이라는 걸작을 만들어갈 것입니다. 오늘 밤 잠들기 전에 생각해 보세요. 내일 아침 일어나면 어떤 작은 장작 한 조각을 올려놓을 건지, 그리고 내일 아침 정말로 그것을 하세요. 그것이 시작입니다. 성냥불에서 장작불로 가는 첫 번째 발걸음입니다.